같이 있고 싶어. 나만 그래? 아니요. 저도 그래요. 어제 일은 내가 미안해. 내가 너무 눈치가 없었어. 아니 뭐 나만 보고 싶고 나만 좋아하는 건가 싶어서 괜히 투정 부렸어. 불편하게 해서 미안. 저도 뾰족하게 말해서 미안해요. 더 부드럽게 말할 수 있었는데 괜히 사람들도 신경 쓰이고 그래서 좀 예민하게 굴었어요. 아니야. 내가 미안해. 저도 미안해요. 혹시 내가 또 잘못하면 마음껏 돌아줘도 돼. 내가 다 풀어줄게. 오래 걸리더라도 내가 다 풀어줄 테니까 나한테는 참지 말고 진짜 모습 있는 대로 다 보여줘. 생각해 보니까 내 진심을 제대로 전달 못한 것 같아. 내가 정말 많이 좋아해. 내 마음 받아줄래? 사실 마련한 유지는 줄곧 너를 떠올려 같은 하늘을 보고 있을지 아득히 자라나는 마음에 며칠 잠도 못 이루는 나야 아득히 자라나는 마음에